가야 되는 거 이거? 잠깐만. 여기 맞죠? 응. 앉아봐. 한 사람. 점장님. 앉아서. 자. 내가 써놓은 겁니다. 보양 코스로 먹을 거야. 그건 얼만데? 10만 8천 원. 됐다. 내가 사줄게. 근데 뭐 여기 가격이 7만 8천 원만 오래 말이. 그러니까 비싸. 2만 원도 주가면 어때? 여기서 저한잔 마실까? 신났네, 신났어. 고객님 더 필요하시면 말씀해 주세요, 고객님. 원해? 많이 주세요. 고객님. 한 숟가락이다. 진짜 한 숟가락이다. 괜찮아. 괜찮아. 진짜 끝났네 바로. 바로 한 숟가락인데. 이게 뭐지? 고추 냉채? 고추 냉채. 먹어야 되겠다. 여기서 있는데. 그거 아니다. 우리 런치. 그냥 런치. 육사수? 한번 보자. 말해. 형이 되게 작다. 내가 사진 찍어줄게. 무슨 소리죠? 먹겠습니다. 아니 써 잘 보인다. 꺼내보지 마. 그럼. 맞아. 와, 근데 난 여기 먹고 싶었잖아. 이거보다. 진짜 맛있다. 해삼 들어가 있네. 맛있다. 이게 뭐라고? 이름 기억 안 나지? 뭐? 얼마인지 모르겠지? 스페셜 요리. 스페셜 맛있네. 매워? 이거 해삼 맛있지? 잠깐만. 아니 좀 그거 하나 더. 집에 하나 더. 잘 끓였다. 그렇게 하면 필요 없는 건데. 진짜 그런다. 근데 앞에 아직 때문에 계속. 이거 되는 거. 와, 다 먹었다. 하세요. 자, 알겠습니다. 네. 네, 이게 뭐냐면 등심 탕수육이라고 하거든요. 자, 아우 길이. 가리가. 여보는 뭐야? 나 여보 찍먹이야, 부먹이야? 나는 뭐 그냥 느낌대로. 그래, 느낌대로. 어떤 느낌인데 오늘? 응? 오늘 어떤 느낌인데? 오늘은 좀 난 찍먹. 오빠 먹고 싶으면 구워 먹으래. 각자 먹는 겁니다. 귀찮은 사람들은 그냥 되게 그냥 구워 먹잖아. 안 귀찮다. 나 지금 싫어도 되나? 왜 이렇게 되지? 잠대도 없고. 괜찮아. 이거랑 찍어 먹는 거랑 뭐 차이가 뭐 있던데? 아이고. 다르잖아. 아, 튀김옷이 좀 덜 눅눅해진다 이건가? 그렇지. 그에 반해서 또 좋대잖아. 되기잖아. 맛있다. 힘든다. 뜨겁지? 진짜 뜨거워 보이는데. 맛있나? 아, 맛있네. 같이 먹다가. 좋네. 맞다. 맞다.
아, 5천원 많이 먹는 사람 없다 이거 진짜 집에 가서 그냥 정말 아이스크림 먹어서 그냥 보고 가자. 들어가서 먹으면 됩니다. 줄까요? 입이 덜었네요. 조금씩 떼서 먹으면 됩니다. 이걸 잘라서 먹었나? 맛이 스타벅스 너무 좋아하는 거야 이거. 스타벅스 왜 이렇게 좋아해? 맛은 별로 없는 것 같아. 카페인 때문에 그렇대. 카페인. 아닌데. 요즘 그냥 뭐 요즘 다 모른다 하는데. 요즘 다 모른다 하는데. 모른다고. 커피 온도 하겠지? 응. 이거 온도가 한 개가 있을까 그것도. 생산될 양이 있을까 이거? 하나. 이게 온도가 이거 그 가격 변동되는 게 막 나오거든. 그러니까 그뭐 그런 그렇게 투자하는 사람도 있거든. 아 배불러. 오빠 먹나? 기름 이거 오빠 먹어라. 아니 못 먹겠다. 유니짜장? 유니짜장. 먹으세요. 고기를 갈아서 이렇게 짜장면 아니겠나? 짜장면이지. 짜장면 맞다. 진짜 맛있다. 역시 국물에 뜬다. 짬뽕. 먹어볼래? 먹어라. 어때? 짬뽕이 너무 맛있지? 괜찮았어 달달. 되게 시원하. 짜장면 한번 먹어봐라. 짜장면 진짜 맛있다. 진짜? 먹어. 맛있네. 배부르다. 되게 시원한데? 뭐? 맛있어. 아, 이거 뭐라 했지? 티셔츠? 이거였는데 푸딩 뭐예요 이거? 푸딩? 아이고 빛이 날아간다. 빛이 날아간다. 세 숟가락, 세 숟갈. 형님 내일 혹시 영업하십니까? 아 몇 시에 오픈이십니까? 아 11시 오픈이요? 예예. 아 12시에 그러면 먹을 수 있다는 거죠? 아 알겠습니다. 아니 벌써 11시 뭐 먹을지 내일 뭐 먹을까 생각하는 거가 먹기 싫네. 먹기 싫어. 해야 된다고? 몸에 좋다고? 아니 몸이 좋은 게 아니라 먹고 싶다. 먹는 것도 많이 먹는 거 아이가? 회를 먹고 싶다고? 회를 먹으라 회를 먹으라. 아 무서워. 여기 안 나오는데 여기가. 안녕. 좀 더 오른쪽. 이쪽으로? 네. 이렇게. 안녕. 꺼졌네. 메이크업 보이잖아. 너무 내 쪽으로 붙지 말고 거울을 봐라. 몰랐네요. 맞죠? 잘 먹었죠? 알겠습니다. 네. 한 개만 사줄게. 한 개만. 들어가나? 사이즈 작을 것 같은데. 44 사이즈. 44, 이거 45 해야 되는 거 아니야? 그거 어렵나? 아, 재미없다 이런 거. 그래도 멋있게 입어. 엑셀 아직 맞나? 엑셀하지. 멋있게 입을 수 있나? 안 되는 것 같은데. 자 보세요. 네. 멋있게. 박수. 멋있게. 올립니까? 팔이 길어가지고. 엑셀 아직아. 어. 그렇지. 핫.
또 29,000원. 3만원도 아닌 29,000원. 29,000원. 그만 혼나. 그만 혼나. 마음에 드나? 사줄게. 얼마 안 하는데 뭐. 헐가예. 헐가예. 너무 짧다. 아니 근데 이거는 원래 라이드 자켓은 원래 짧게 입어. 짧은 거야 원래. 원래? 883 이런 거 하나. 883은 또 뭔데? 그거 잘 어울린다. 지금 옷에도. 보라색도 이쁘다. 영원하고 있으니까 이제 맞지? 오. 보라색도 잘 받는? 괜찮은데? 오늘 목티가 이거 목티를 갖다가 숨겨볼게. 옷에 갈 것 잘 같은데? 어울린다니까. 뭔가 좀 크다. 크면 안. 따라왔습니다. 일로 들어가면 되네. 아, 많이 빠졌네. 어제부터 하던 게 노래 빠졌네 완전. 잘 안 보인다.